ร่วมกั๋นทำบุญสุนตาน หื้อป้อหื้อแม่ หื้อญาติโหโยติกา ต๋ามคติโบราณ สืบสานกั๋นมาในธรรมเปตพลี ได้กล่าวว่า จ่ายมภิบาลเนี่ย ได้มาปล่อยพวกสัตว์นรกมา จากนรกมาเยี่ยมเยียน ใค่ฮับของกิ๋นของตานจากวงศ์วานปี้น้องอันอยู่แห่งห้องและเมืองคน ต้านตังหลายก็ได้ทำบุญทำตาน ทำบุญกุศล มีก๋านเตสน์ธรรมพ่อง มีก๋านตานกั๊วข้าวขันข้าว นิมนต์ตุ๊เจ้าไปเตสน์ธรรมตี้บ้านก็ดี หรือเตสน์ตี้วัด นอกจากนั้นก็ได้ตานข้าวสลากภัต นี่ก็ได้ทำกั๋นไป แต่ว่าปี๋นี้ญาติโยมเนาะ โรคภัยไข้เจ็บตี้ระบาดมา 4-5 เดือนตี้ผ่านป๊นมาเนี่ย มันก็เป๋นผลกระทบต่อญาติโยมต้านสาธุชน เรื่องของเศรษฐกิจ รายได้บ่ปอกับรายจ่าย เฮาจะจ่ายเหมือนกับก่อนก๋านตี้ผ่านมา ก็บ่ได้ละญาติโยมนะ เฮาก็ทำต๋ามฐานานุรูปของตนเอง แต่ว่าประเพณีตี้มีอยู่น่ะ บ่หื้อมันรบรายหายสูญ ได้สืบสานกั๋นไว้ ก็ได้ทำบุญทำตาน กิ๋นข้าวสลากภัต แต่เฮาบ่ได้ไปบังคับกฎเก๋ณฑ์กั๋นเน่อญาติโยมเน่อ บ่ได้ไปบังคับกฎเก๋ณฑ์กั๋นต๋ามแต่เจตนา แต่วานี้เป๋นวันเสาร์ตี้ 29 ตางวัดพระบาทอุดมน้ำบ่อสาวา อำเภอฝางของเฮาก็ได้จัดก๋านทำบุญตานข้าวสลากภัตไปเรียบร้อย ใจ๊เวลาอยู่เกิ่งวันญาติโยมนะ บ่ได้เลยเตี้ยงตะวานี้นะ เพราะว่า 10 โมง 10 โมงกับ 50 เนี่ย ก่อนจะเถิง 11 โมง เฮาก็เสร็จพิธี ได้ทำบุญทำตาน ได้ตานข้าวกับข้าวห่อ ใส่หื้อพระเจ้าพระสงฆ์เรียบร้อยนะ ญาติโยมทุกตนทุกองค์ แล้วก็เลี้ยงศรัทธาญาติโยม เป๋นข้าวกับข้าวห่อ บ่ต้องไปเปลี่ยงถ้วยเปลี่ยงจ๊อน ขนกั๋นมาโละๆ ละละ บ่มีเนาะ เฮาก็ทำกั๋นอย่างประหยัดและอดออม ก่อนอื่นก็ต้องขออนุโมทนาเน่อ ญาติโยมสาธุชนท่านตังหลาย โดยเฉพาะอย่างยิ่งตี้เป๋นเจ้าภาพ ทางวัดเฮาได้จัดข้าวห่อไว้ อันนี้ต้องขออนุโมทนากับห้างหุ้นส่วนจำกัดโชคยิ่งเจริญ คุณโยมวีณา พงษ์อมรพรหม ท่านก็บริจาคเป๋นก๋องทุน เพื่อได้จัดทำอาหารถวายแด่พระสงฆ์ ตี้เฮาทำตี้บนสำนักวิปัสสนา ณ บ่อสาวา ก็มีศรัทธาญาติโยมตี้มาปฏิบัติธรรมอยู่เป๋นประจ๋ำ พร้อมด้วยศรัทธาตี้มาสมทบ มีจิตอาสาด้วยจ้วยกั๋นจัดทำ ก็เกือบจะ 2 วันหา อาหารตุ๊เจ้าพระสงฆ์นะ 70 ชุด และก็อาหารตี้เป๋นข้าวกล่องแหม 200 ชุด เตรียมใส่กับใส่ห่อ แต่วานี้ก็เสร็จเรียบร้อย ก่อน 10 โมงเฮาก็เอาไปลงไปจุไปจุมกั๋น นอกจากนั้นก็มีผู้ตี้ได้มาร่วม ก็มีคณะศรัทธาญาติโยมวัดพระบาทอุดมหมู่ตี้ 3 หมู่ตี้ 3 นี่เฮาก็ได้จัดทำผัดก๋วยเตี๋ยวเนาะ ผัดก๋วยเตี๋ยว ได้มาร่วมกั๋นผัดก๋วยเตี๋ยว ได้เก็บสตุ้งสตางค์ปัจจัยกั๋น นี่เป๋นจิตอาสาเมตต๋า ก็ได้มาตั้งโรงทาน นอกจากนั้นอาหารตี้มาร่วม บางท่านบางคนก็มีข้าว 100 ห่อ ข้าว 100 ห่อ มีข้าวกับ ได้แป๋งมาจากบ้านจากจอง เอามาจุมาจุมมาฮ่วมกั๋น ก็เป๋นอาหารตี้เรียบร้อย ญาติโยมเน่อ แพ็คใส่กล่องใส่หยังเรียบร้อย แล้วก็ตางญาติโยม ปี้น้องบ้านหัวฝาย ปี้น้องไต มีโดยก๋านนำของแม่คำเกื้อ การุณวงศ์ แล้วก็หลายๆ ต้าน แม่สุพรรณ แม่วรรณา ถาวงศ์ เขาก็ได้มาร่วมกั๋นหลายคน ได้ทำข้าวกัญจิ๊น ข้าวกัญจิ๊น แบบเจก็มี แบบกัญจิ๊นก็มี แล้วก็ปี้น้องญาติโยมตังแถวบ้านปางปอย ศรัทธาปี้น้องไตเช่นเดียวกั๋น เปิ้นก็ได้แป๋งข้าวต้ม ข้าวต้มเขาควาย ตี้หลวงพ่อเรียกว่าข้าวต้มคาราบาว ข้าวต้มคาราบาวนี่มาหลายร้อย หลายร้อยแก่น ก็เอามาเป๋นเครื่องไทยทาน และชมรมผู้ปฏิบัติธรรมประจ๋ำวันเสาร์ โดยก๋านนำของแม่จงดี เชื้อคันธา ป้อหมอแม่จงดีและสมาชิกก็ได้มาตั้งโรงทานกาแฟร้อน ขนมปัง กาแฟร้อนกับขนมปัง โอ้ ผู้คนก็ไปร่วมกิ๋นร่วมตานกั๋น แต่ว่านี่มันเกิ่งวันเนาะ ญาติโยมเนาะ เกิ่งวัน ก็เรียบร้อยดีงามทุกอย่าง ต้องขออนุโมทนา เมื่อกิ๋นเมื่อตานเสร็จสับเรียบร้อยแล้ว หลวงพ่อก็เผี้ยววัตร เผี้ยววัตรจาใด คือเตรียมไว้ก่อนละญาติโยม ของตี้เกยไปฮับกิ๋นฮับตานมา เป๋นสังฆทาน เป๋นซ้า เป๋นก๋วย เป๋นเปาะ ตี้เฮาไปเซาะมาได้ หรือฮับตานมาได้ เป๋นไข่ เป๋นไข่ เป๋นข้าวสาร ข้าวสารนี่ประมาณ 10 เนาะ 10 กระสอบน้อยนะ แล้วก็วิทยุแหมสามเครื่อง พัดลม ตู้เย็นเคลื่อนที่ ก็คือกระติก กระติกน้ำ ตู้เย็นเคลื่อนที่ แล้วเอามาของตังหลายเนี่ยมาเปาะมาจุมกั๋น เรียกว่าเป๋นเต็นท์โรงทานเนี่ย เป๋นเต็นท์โอยนะ โอยเน่อญาติโยมนะ เป๋นเต็นท์โอยทานของวัดพระบาทอุดมน้ำบ่อสวา และก็ญาติโยมมาวัดตะวานี้ก็มีประมาณ 300-400 คน แล้วก็มาขึ้นเส้นก่อน ขึ้นเส้นเสร็จเรียบร้อย ก็ถือเส้นตี้เฮามาขึ้นน่ะเป๋นเบอร์ ตั้งแต่เบอร์ 1 เถิงปวก 200-300 เบอร์เนาะ แล้วก็ถือเบอร์นั้นไว้ และแหมเบอร์นึ่งก็แป๋งไว้ในบาตร เปื้อจับฉลากว่าเฮาจะไปตรงกับเบอร์ไหน และก็เบอร์ตี้เอาติดไว้กับวัตถุไตยตานต่างๆ นั่นก็ติดไว้เป๋นเบอร์เป๋นเบอร์ละ ญาติโยม เอาไว้ตี้เต็นท์โอยทาน และสำรองด้วยก๋วยน้อย ก๋วยน้อยนี่เฮาบ่ได้เอาไปจำหน่าย บ่หื้อใผได้มาปู๋จา ปี๋นี้โอยทาน ญาติโยม โอยทาน สำรองด้วยก๋วยน้อย อันนี้แก่วัดปริญญา คณะกรรมการก็จ้วยกั๋นจัดเตรียมอย่างเต็มที่ ทั้งคณะจ้างฟ้อน คณะกรรมการ พอเสร็จ ปั๋นปอนตี้ศาลาก๋านเปรียญ หัววัดหัววา ตุ๊เจ้าสังฆะพระสงฆ์ ฮับไตยตานแล้ว ฮับต้นสลากแล้ว พร้อมด้วยของกิ๋นของหว่าน เปิ้นฮับไปหมดอะ บ่ได้มาเลี้ยงเพลตี้นี่นะ ญาติโยม แล้วก็มาร่วมกั๋นจัดโอยตาน โดยโฆษกก็ป้อหนานสัมพัทติโน ก็เอารถมาจ้วย ป้อหลวงสัมพัทติโน ป้อหนานสัมพัท ก็เอารถมาจ้วยประชาสัมพันธ์ ใผได้เบอร์หยัง จกเบอร์หยังได้ตี้ไหน หลวงพ่อก็ไปเป๋นคนแจก เป๋นคนแจกโอยตาน โอยตาน ก็เป๋นตี้ ตี้จริงของนั้นก็ มันก็เป๋นสิ่งตี้ได้มาด้วยความชอบธรรม เป๋นโต้ษเป๋นตาน เป๋นบาปเป๋นกรรมเนี่ย ญาติโยม เฮาไปใจ๊ก็ได้ประโยชน์ แต่ว่าจะหื้อมันเป๋นราคาค่างวด เป๋นปันเป๋นหมื่นนั่นบ่ใจ้มีเนาะ มันเป๋นตั้งแต่หัวปันลงมา 100 200 300 เนาะ อันนี้ก็เปื้อแฝงไปด้วยความสมานสามัคคี ความสนุกสนานแก่ญาติโยมท่านสาธุชน ตอบแตนตี้เฮาได้ไปร่วมก๋านร่วมงานกั๋น นี้ขออนุโมทนาสาธุเน่อญาติโยมเน่อ ตี้ก๋านงานตานข้าวสลากภัตปี๋นี้ มันมีเวลาจ๋ำกัด ก็คือเกิ่งวัน อาจจะคลุกคลักไปหน่อย เนี่ย อย่างอาจจะบ่เต้าบ่ตัน อย่างเช่นว่าเบอร์ เบอร์นี่เฮาก็บ่ได้ตั้งเบอร์ เอาจื้อของญาติโยมเขียนไว้ในใบจะแลง เอาไปติดต้น แล้วก็เอาใบจะแลงแหมชุดนึ่งนั้น ไปจก หื้อตุ๊เจ้าจกว่าเฮาจะได้จื้อใผ จื้อใผ ครอบครัวใด อยู่บ้านใดเนี่ย ก็หื้อตุ๊เจ้าไปปั๋นปอน อันนี้เป๋นสลากแบบเก่าโบราณ แต่ว่าปี๋นี้มันเริ่มแรกก็คลุกคลักไปหน่อย ก็บ่เป๋นหยังเนาะ ก็ผ่านไปโดยความเรียบร้อยดีงาม จึงขออนุโมทนาสาธุกับญาติโยม แต่วานี้เปิ้นก็ยังมีจิตศรัทธาได้ไห้ได้ฮอมเป๋นค่าบำรุงสถานีของวัดเฮาเนาะ มีแม่แก้ว แม่ใจเหนือ 100 บาท แม่กมลพร บุญทาวงศา อุ่มร่วมรัฐดีเซล 200 บาท แม่วันเพ็ญ มณีรัตน์ นี่สวนดอก เฮาก็บริจาคแหม 200 บาท อันนี้เป๋นก๋านบำรุงค่าไฟฟ้าสถานี ค่าอินเทอร์เน็ต อินเทอร์เน็ต ตี้ออกรายก๋านตึกวันเนี่ย ญาติโยม ถ้าบ่มีญาติโยมได้จ้วยอุปถัมภ์อุปถาก บางทีเปิ้นก็ตัดสายไปดื้อๆ เนาะ อย่างอินเทอร์เน็ตเนี่ย ตัดสายไปดื้อๆ เฮาก็ต้อง เดือนนึ่งเนี่ย ต๋ายตั๋วละอินเทอร์เน็ตเนี่ย 750 บาท ญาติโยม แล้วก็ค่าไฟฟ้าก็อย่างน้อยก็ 1,500 2,000 เบ็ดเสร็จแล้วก็สถานีเฮาต้องจ่ายอย่างน้อยก็ 3,500 หรือประมาณสัก 4,000 นะ เฮาเปิดสแตนด์บายไว้ตลอดเวลา 24 ชั่วโมงเนาะ สถานีวัดพระบาทอุดม แล้วก็เกาะเครือข่ายจำหน่ายเสียงไปเถิงปู๊นน่ะ เจียงใหม่ ลำปูน ไปเถิงปู๊น บ้านพะเยา ลำปาง แจ้ห่ม เมืองปาน วังเหนือ ตลอดเถิงแพร่แหมเนาะ เวียงป่าเป้า เจียงฮาย หลายตี้ เมืองพานก็ยังไป อันนี้เป๋นสิ่งตี้ดีเนาะ ญาติโยม เฮาได้จ้วยกั๋นเผยแผ่น้ำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า ญาติโยมก็ได้ฮับทราบฮับฟัง คณะผู้จัดทำรายก๋าน ซึ่งส่วนมากก็จะเป๋นตุ๊เจ้า อย่างอาจ๋ารย์ต้านอันพระครูอภิวัฒน์ วัฒนวิกรม ซึ่งเป๋นประธานเครือข่ายคลื่นสีขาว ตุ๊ลุงยองเนี่ย หลวงพ่อพระครูปฏิภาณ เวียงป่าเป้าเนี่ย เปิ้นออกรายก๋านนี่ อาตมาก็มอนิเตอร์ฟัง ญาติโยมก็โทรศัพท์ไป จากญาติโยมหลังวัดบ้านแม่สาวเน่อ กาดแม่สาวเน่อ อยากฟัง ป้อน้อยนั้น ป้อน้อยนี้โทรไป อันนี้วันตี้ 12 เน่อ ญาติโยม 12 เดือนหน้าเนี่ย เหลือแหม 12 13 วันเนี่ยนะ คณะผู้จัดทำรายก๋านเนี่ย เปิ้นจะมาหื้อธรรมะ เรียกว่าธรรมสัญจร ตี้วัดพระบาทอุดม ตี้ลานอนุสาวรีย์พระเจ้าฝางพนังสามผิว เฮาจะได้จัดก๋างเต็นท์ ทำเวที ทำสถานตี้ ตี้เตสน์ ตี้แสดงธรรม นี่ญาติโยมก็ร่วมเน่อ มาร่วมกั๋น ร่วมกั๋น ก็บ่ได้แจกบัตรแจกซองแต่ประก๋านใด อาศัยเสียงประชาสัมพันธ์เน่อ ญาติโยมเน่อ เตรียมจตุปัจจัย ไตยตานต่างๆ เอามาใส่กัณฑ์เตสน์ กัณฑ์เตสน์รวมกัณฑ์ใหญ่นี่จะมีกัณฑ์นึ่ง และญาติโยมอาจจะถวายหื้อแก่พระผู้จัดทำรายก๋าน ตี้เปิ้นมาก็เป๋นค่ารถค่าลางส่งเสริมสถานีต่างๆ อันนี้ก็ได้นะ ญาติโยมได้เนาะ แต่ว่ากัณฑ์เตสน์รวมเฮาก็มารวมกั๋นเป๋นกัณฑ์เตสน์ใหญ่กัณฑ์นึ่ง ตี้จะเตสน์แล้วก็จะได้ถวายแก่องค์เตสน์ เหลือจากนั้นก็จะได้เอาไปเป๋นของก๋าง เผยแผ่ธรรมะในคลื่นวิทยุของเฮา นี่บริเวณสวนป่าอนุสาวรีย์พระเจ้าฝาง วันเสาร์ตี้ 12 เดือนกันยายนเน่อญาติโยม วันเสาร์ตี้ 12 เดือนกันยายน ตรงกับเดือน 12 เหนือแรม 10 ค่ำ นะ อยู่ในเขตของเดือน 12 อยู่ ญาติโยมก็มาจุมาจุมมากิ๋นข้าวตอนตี้นี่ ใผจะตั้งโรงทานน้ำ จะตั้งโรงทานอาหาร จะจ้วยกั๋นจัดก๋านเลี้ยงนั้นเลี้ยงนี้ เฮาก็มาจ้วยกั๋นเน่อ จ้วยกั๋น อย่างปี้น้องบ้านหัวฝายนี่ก็เตรียมข้าวกั๋นกิ๋นไว้ ปี้น้องตางปางปอยก็เตรียมข้าวต้มคาราบาวไว้ ตุ๊เจ้าพระสงฆ์ตังหมดนั้นก็บ่เกินประมาณสัก 50 ต๋นเนี่ยนะ เปิ้นก็มาฉันเพลตี้ปื๊นวิหารพระราพระเจ้าระแข่งเฮาเนี่ยนะ มาฉันเพลก่อน มาตั้งหลักพักผ่อนฉันเพล แล้วก็บ่ายโมงตรงเป๊ะ เปิ้นก็จะลงไปหื้อธรรมะ ดูเหมือนตุ๊ลุงดอยนะ ตุ๊ลุงดอย ตุ๊ลุงตี้เปิ้นอู้เป๋นภาษายองเนี่ย เปิ้นก็ว่าจะเตรียมวิทยุไปหลายเครื่องว่า จะเตรียมวิทยุเฮามาจับเส้นจับเบอร์เน่อ ของอะหยังต่างๆ ก็จะมีก๋านจับเส้นจับเบอร์ เฮามาแล้วก็มาลงทะเบียนก่อน ลงทะเบียนว่าจ๋ำนวนผู้ฟังมีจ๋ำนวนเต้าใด ก๋านลงเส้นลงเบอร์นะญาติโยม หื้อลงจื้อเฮา จะไปลงเผื่อคนอื่น บางคนนี่มันลงเผื่อคนอื่น แล้วก็ถือเบอร์ไว้หลายเบอร์ บางทีของตังหลายมันไปซ้อนอยู่ตี้คนเดียว อย่างตะวาเนี่ยวิทยุได้ซ้อนอยู่ตี้คนเดียว สองเครื่อง ญาติโยม เพราะเฮาลงหลายเบอร์ ลงเผื่อคนนั้นคนนี้ เอาคนเฉพาะมานะ คนเฉพาะมา คนเฉพาะมาฟังกั๋น นี่ธรรมบรรยายเน่อญาติโยม วันตี้ 12 ลานอนุสาวรีย์ แต่งชุดขาวเน่อญาติโยม นุ่งชุดขาว ชุดขาวของอุบาสกอุบาสิกา หื้อมันขาวเผือก เต็มไปตี้ลานฟังธรรมนะ แต่งชุดขาว อันนี้ก็แจ้งหื้อญาติโยม เฮาก็จะได้เตรียมความพร้อม ตี้ก๋านตี้จะได้มีก๋านฟังเตสน์ใหญ่ หรือว่าธรรมสัญจร รวมกั๋นจากคลื่นสีขาวต่างๆ ตี้เปิ้นจะมาหื้อธรรมะมาปรากฏตั๋ว มาว่า โอ้ ตุ๊เจ้าต๋นนั้นต๋นนี้ตี้แสดงเป๋นจาใด แล้วก็มีแม่น้องบ้านสันสลี เวียงป่าเป้า อันนี้เปิ้นก็จะมาเลี้ยงเพลตวย โทรศัพท์มาบอกหลวงป้อว่า หลวงป้อ วันจันทร์จะไปเลี้ยงเพลตวยเน่อ เอก จะทำเป๋นน้ำพริกต๋าแดง จิ๊นนึ่ง ผักนึ่ง เอาไปร่วมหลวงป้อ อนุโมทนาสาธุนะ มาร่วมกั๋นถวายเพล ตางบ้านเฮาก็เตรียมอาหารเพล ปื๊นวิหารพระเจ้าระแข่งเนี่ยญาติโยม ถวายเพลก็บ่เกิน 50 ต๋นนะ แล้วก็จะลงไปฟังเตสน์ฟังธรรมเวลาบ่ายโมง อันนี้แจ้งนะ แจ้งหื้อทราบว่าวันตี้ 12 เดือนกันยานี่ เฮาก็จะได้มาร่วมกั๋นในก๋านฟังเตสน์ธรรมสัญจร ญาติโยมก็เตรียมมาเน่อ เตรียมของฝากพ่อง เป๋นหอม เป๋นกระเทียม หอมแดง หอมขาว เป๋นส้ม เป๋นหยังก็ฝากตุ๊เจ้าตี้เปิ้นแสดงธรรมนะ เปิ้นอยู่ต่างอำเภอต่างจังหวัดก็เป๋นของฝากไป แต่ละท่านแต่ละคนแล้วแต่เจตนา อันนี้ประชาสัมพันธ์หื้อท่านตังหลายฮับทราบ วันนี้จะเอาธรรมะทางสุขใจ๋เรื่องคนหลายใจ๋ คนหลายใจ๋มาฝากหื้อญาติโยม เป๋นจาใดลองฟัง สิ่งของเครื่องใจ๊ภายในบ้านเฮา ตลอดเถิงของกิ๋นของดื่มตังหมดนั้น จัดประเภทได้สอง คือประเภทนึ่ง เป๋นสิ่งตี้จ๋ำเป๋นแก่ชีวิตเฮาขาดบ่ได้ แหมประเภทนึ่งเป๋นสิ่งตี้บ่จ๋ำเป๋น แต่คนเฮาหันว่ามันเป๋นสิ่งจ๋ำเป๋น เพราะเป๋นสิ่งสำหรับประโลมใจ๋ เป๋นเครื่องอุปกรณ์ในก๋านสนองความอยาก ความใคร่ในใจ๋ของคน สิ่งตี้จ๋ำเป๋นสำหรับชีวิตนั้นมีขอบเขต มีปริมาณจ๋ำกัด เช่นว่า ข้าว น้ำ ขนาดปอรับประทานอาหารอิ่มต๊องวันละสองมื้อสามมื้อเป๋นอย่างมาก เสื้อผ้าเครื่องนุ่งห่ม พอป้องกั๋นความร้อนความเย็น ตี้อยู่อาศัยก็ต้องก๋านเพียงเป๋นตี้พักผ่อนนอนหลับ มีห้องเดียว แต่ว่าถ้าจะหื้อสอย หื้อชิงใซ้สอยสิ่งเหล่านี้ ด้วยความใคร่สนองความตันอยากแล้ว ต้องมีมากกว่านั้น มากกว่าหลายร้อยเท่าพันเท่า อย่างบ่มีขอบบ่มีเขต ขนาดว่าเป๋นพระราชาบนสวรรค์ เช่น พระเจ้ามันตราช มันตราช มันตธาตุราช ก็ยังบ่เพียงพอใจ๋ในก๋านเสวยสมบัติ โดยความใคร่อิ่ม หื้อเต๋มไปโดย จะป่วยก๋านไปใหญ่ว่า มนุษย์คนเฮาเถิงก๋านทะเยอทะยานในก๋านแผ่อำนาจ เช่น นโปเลียนมหาราชเนี่ย ก๋านล่าเมืองขึ้นแบบประเทศตางตะวันตกในสมัยก่อน และก๋านเผยแพร่ลัทธิตางก๋านเมืองของคอมมิวนิสต์ในสมัยนี้ ในสมัยตี้ผ่านป๊นไป จะหื้อบรรลุเถิงสุดยอดแห่งความอิ่มความเต๋มได้อย่างใดกั๋น ก๋านกระทำของเขาบ่จ๋ำเป๋นแก่ชีวิตเลย แต่ก็จ๋ำเป๋นสำหรับก๋านป้อนเหยื่อหื้อความใคร่ของเขาเต้าอั้น จึงแน่ใจ๋ได้ว่าก๋านดิ้นรนขวนขวายของโลกและของคนในโลกเนี่ยจะต้องมีอยู่ต่อไป ตราบใดตี้กิเลสใจ๋ยังบ่ได้ฮับก๋านกำราบปราบปรามหื้อลดน้อยลงไป ความอยากใหญ่ก็บ่ลดลง บ่เพียงเต้าอั้นนั้นเอง เปื้อความ